المشركين والمشركات الظانين بالله ظن السوء عليهم دائرة السوء وغضب الله عليهم ولعنهم وأعد لهم جهنم وساءت مصيرا. ولله جنود السماوات والأرض وكان الله عزيزا حكيما. إنا أرسلناك شاهدا ومبشرا ونذيرا لتؤمنوا بالله ورسوله وتعزروه وتوقروه وتسبحوه بكرة وأصيلا. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. 2021 ވަނަ އަހަރުގެ ދަނޑުވެރިންގެ ދުވަހާ ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަހުގެ ރަސްމީ ޙަފްލާއަށް މަރުޙަބާ. މި ޙަފްލާ ހުށަހަޅާދެނީ އަޅުގަނޑު އާދަމް އަދީލް. އަދި އަޅުގަނޑު އައިޝަތު ޝިމްލާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޙަފްލާ ފައްޓަވާ ދެއްވީ ކޮޅުމަޑުލު ކަނޑޫދޫ ރާޝިދާ މަންޒިލް ޙައްވާ މާޖިދާ. 2021 ވަނަ އަހަރުގެ ދަނޑުވެރިންގެ ދުވަހާ ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަހުގެ ރަސްމީ ޙަފްލާ ޝަރަފުވެރިކޮށްދެއްވުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވަޑައިގެން ދެއްވީތީ، ރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ދަނޑުވެރިންނާ، މި ޙަފްލާގެ ޙާޟިރީންނާ، މިނިސްޓަރ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗަރ ޑޮކްޓަރ ޙުސެން ރަޝީދު ޙަސަންއާ ކަނޑޫދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތްޕުޅުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ދުވަހުގެ ތަހުނިޔާ އަދި މުބާރިކްބާދީ އަރިސްކުރަން. އަދި މި ޙަފްލާގެ އެންމެހާ ޙާޟިރީންނަށް މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗަރގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. ދަނޑުވެރިކަމަކީ ޒަމާނުއްސުރެ ދިވެހިން ތަރައްގީކޮށް ކުރިއަރުވަމުން އަންނަ ދިވެހިން ފަޚުރުވެރިވާ ސިނާއަތެއް. މި ސިނާއަތަކީ އަދުގެ ސަރުކާރުން ހާއްސަ އަހައްމިޔަތުކަމެއްދީ ކުރިއަރުވާ ތަރައްގީ ކުރާ ސިނާއަތެއް ވެސްމެ. މިއަހަރު ދަނޑުވެރިންގެ ދުވަސް އަދި ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަސް ރަސްމީކޮށް ފާހަގަކުރެވޭ ކޮޅުމަޑުލު ކަނޑޫދޫއަކީ ރާއްޖޭގެ ނިސްބަތުން ދަނޑުވެރިކަމުގެ ރޮނގުން ވަރަށް ފާހަގަކުރެވޭ ރަށެއް. ކަނޑޫދޫގެ މައިގަނޑު ދަނޑުވެރިކަމުގެ އުފެއްދުން ކަމުގައިވާ ކަނޑޫދޫ މިރުހަކީ އާއްމުންގެ މެދުގަ ވަރަށް މަޤްބޫލް މިރުހުގެ ބާވަތެއް. މި ޙަފްލާގަ ކުރިއަށް ދެން އޮތީ، ދަނޑުވެރިންގެ ދުވަހާ ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަހުގެ ރަސްމިއްޔާތު މިއަހަރު ބޭއްވޭ ރަށް ކަމަށްވާ ކޮޅުމަޑުލު ކަނޑޫދޫއަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ފިލާ ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗަރ ޑޮކްޓަރ ޙުސެން ރަޝީދު ޙަސަންގެ އަރިހުން. ކޮޅުމަޑުލު ކަނޑޫދޫ ރައްޔިތުންގެ ފަރާތުން މި ފިލަޔާ ހަވާލުވެވަޑައިގަންނަވާނީ ކޮޅުމަޑުލު ކަނޑޫދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ރީޙާން. ދެން އޮތީ މިނިސްޓަރ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗަރ ޑޮކްޓަރ ޙުސެން ރަޝީދު ޙަސަންގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޑޮކްޓަރ ޙުސެން ރަޝީދު ޙަސަން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ، އެ ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޖަލްސާގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަލްއުސްތާޛް ފައްޔާޒް އިސްމާޢީލް، ކިނބިދޫ ދާއިރާގެ ހިރިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޝިޒް އަދި އަނބިކަނބަލުން އިއްޒަތްތެރި މެމްބަރު ރޮޒޭނާ އާދަމް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލްއުސްތާޛް ޢަލީ ޒާހިރު، އެޑްވައިޒަރ ޓު ދަ ޕްރެޒިޑެންޓް މުޙައްމަދު ޝިހާބް، ކޮޅުމަޑުލު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ޝަރީފް، ކަނޑޫދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ރީޙާން، މި ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ ސްޓޭޓް މިނިސްޓަރުންނާ، ނާއިބު ވަޒީރުންނާ، ސަރުކާރާ އަމިއްލަ ކުންފުނިތަކުގެ އިސްވެރިންނާ، ކައުންސިލްތަކުގެ ރައީސުންނާ ނާއިބު މެމްބަރުން އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުން، އެންމެހާ އިއްޒަތްތެރި ޖަލީސުން އަދި އެބައެއްގެ އަގުހުރި ޚިދްމަތް ފާހަގަކުރުމަށް މި ޖަލްސާ ބާއްވާ ދިވެހިރާއްޖޭގެ ހީވާގި އުފެއްދުންތެރި ނަރުވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ދަނޑުވެރިންގެ ދުވަހަށް އަދި ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބަށް އަދި ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުންނަށާ ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންނަށް، ރާއްޖޭގެ ލޮބުވެތި ދަނޑުވެރިންނާ ދަނޑުވެރިންގެ އާއިލާތަކަށް އަދި ކާނާޔާ ކާނާގެ އުފެއްދުންތައް ފޯރުކޮށްދިނުމުގެ ސިނާއަތުގަ ބައިވެރިވާ އެންމެހާ ބޭފުޅުން އަދި ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް މިއަދު އަރިސްކުރަން. އިއްޒަތްތެރި ރައީސް، މިއަދަކީ ރާއްޖޭގެ ދަނޑުވެރިންގެ ދުވަސް ކަމަށް ވުމާއެކު، އަދި މާދަމާޔަކީ ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަސް ކަމަށް ވުމާއެކު، ރާއްޖޭގެ ދަނޑުވެރިކަން އަދު އޮތް ގޮތާ، ދަނޑުވެރިކަމަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކާ މެދު، އަދި އެ ގޮންޖެހުންތައް ހުރި ހައްލުތަކަކީ ކޮބައިތޯ މިއަދު އަޅުގަނޑުމެން ބަލާލުމަކީ މުނާސަބަތު ކަމެއްކަމުގަ އަޅުގަނޑު ދެކެން. ދަނޑުވެރިންގެ ދުވަހާ ދުނިޔެ ކާބޯތަކެތީގެ ދުވަހާ ދިމާކޮށް، މިއަހަރު އަޅުގަނޑުމެން ހިންގި އެންމެ މުހިއްމު އެއްކަމަކީ ދަނޑުވެރިންގެ ފޯރަމެއް މިރަށުގަ ހިންގުން. މި ފޯރަމްގެ އަސާސީ ބޭނުމަކަށް ވެފަ އޮތީ، ރާއްޖޭގެ ދަނޑުވެރިކަމަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކީ ކޮބައިތޯ އޮޅުންފިލުވާ، އަދި އެކަންކަން ހައްލު ކުރުމަށް ހުރި ކަންތައްތަކަކީ ކޮބައިތޯ ފާހަގަ ކުރުން. މިކަން އަޅުގަނޑުމެން ކުރީ، ރާއްޖޭގެ ތަފާތު ހިސާބުތަކުން ދަނޑުވެރިން ބައިވެރި ކުރުވައިގެން، މިއަތޮޅުގެ ރަށްރަށުން މި ފޯރަމްގަ އަމަލީ ގޮތުން ބައިވެރިވި ނަމަވެސް، ރާއްޖޭގެ ގިނަ މި ކަންކޮޅުތަކުން މި ފޯރަމްގަ ބައިވެރިވީ ވަރޗުއަލްކޮށް. އެހެންނަމަވެސް ވަރަށް އުފެއްދުންތެރި ޚިޔާލުތަކެއް މި ފޯރަމްގަ ލިބިގެން ދިޔަ. މި ފޯރަމުން ފާހަގަކުރެވުނު އެއްކަމަކީ، ރާއްޖޭގެ ދަނޑުވެރިކަން އިތުރަށް ތަރައްގީ ކުރުމަށް ހުރި ގޮންޖެހުންތަކާ އެކަމަށް ހުރި ހައްލުތަކާ ފުރުސަތުތައް ރައީސް. ދަނޑުވެރިކަން އިތުރަށް ފުޅާކުރުމަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ، އަޅުމެންނަށް ފާހަގަކުރެވުނު ގޮތުގަ ދަނޑު ހެއްދުމަށް ބޭނުންވާ ވަރަށް ބޭނުންވާ މީހުންނަށް ބޭނުންވާ ރަށްރަށުން ބިން ލިބެން ނެތުން. މީހުން އުޅޭ ރަށްރަށުގަ ގޯތީގަ އޮންނަ ހުސް ބިންކޮޅުގަ ގަސް ހެދުމުގެ އިތުރުން، ބިން އޮތް ކަނޑޫދޫ ފަދަ ރަށްރަށުގަ ވަލުގަ ދަނޑުބިމުގަ ދަނޑު ހައްދަމުން އެބަދޭ. މައްސަލަޔަކީ މިރަށް ފަދަ ބޮޑެތި ރަށްރަށުގަވެސް ބިން ފުރުމުގެ މައްސަލަތައް މިހާރު ކުރިމަތިވަމުން ދާކަން. މިރަށު މި ފޯރަމުގެ ބައިވެރި ބޭފުޅުން ވެސް ދަނޑު ހެއްދުމަށް އެކަށީގެންވާ ބިން މިރަށުން ލިބެން ނެތްކަން ފާހަގަ ކުރި. އަދި މިހާރު ދަނޑުވެރިކަން މި ކުރާ ގޮތަށް އެކަން ކުރާނަމަ، ދަނޑު ހެއްދުމަށް ބިން ނުލިބުމަކީ ސީރިއަސް ޝަކުވާއަކަށް ވާނެ ކަމަށް އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. މިކަން ހައްލު ކުރުމަށްޓަކާ ބިން އިސްރާފު ނުވާނެ ގޮތަށް މީހުން ދިރިއުޅޭ ރަށްރަށުން ދަނޑުބިން ދޫކުރާން ދެމެހެއްޓެނިވި މިންގަނޑުތަކެއް ކައުންސިލްތަކުން އެކުލަވާލާ އެކަން ތަންފީޒު ކުރުމަކީ މުހިއްމު ކަމަކަށް ވާނެ. މިގޮތުން ދޫކުރާނެ ބިންތައް އެކަށީގެންވާ މުއްދަތަކަށް ދޫކުރުމަކީ ވެސް މުހިއްމު ކަމަކަށް ވާނެ. ރާއްޖޭގެ އިޤްތިޞާދީ ސަރަހައްދުގެ ނިސްބަތުން އަޅުންމެންގެ ދަނޑު ބިމުގެ ނޫނީ މުޅި ހިކި ބިމުގެ ނިސްބަތަކީ އެންމެ 0.03%. މިހާ ކުޑަ ހިކި ބިން އޮތް ގައުމެއްގަ ދަނޑުވެރިކަން ކުރާއިރުގަ އަޅުންމެން ބޭނުންވާ ހިތުހުރި މިންވަރަށް ބިން ނުލިބުމަކީ ހަމަ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން އަޅުމެންގެ ރާއްޖެ ފަދަ ގައުމެއްގަ ދަނޑުވެރިކަން ކުރާއިރު، ޚާއްޞަކޮށް ބަލާން އެބަ ޖެހޭ ލިބެން އޮތް ބިމުގަ ކޮންފަދަ، ކޮންކަހަލަ ޓެކްނޮލޮޖީއެއް ބޭނުން ކޮށްގެންތޯ އެންމެ އެކަށީގެންވާ ގޮތުގަ އެންމެ ފައިދާ ކުރަނިވި ގޮތުގަ މި ގަސް ހެއްދޭނީ، ދަނޑުވެރިކަން ކުރެވޭނީ. ކުދި ބިންތަކުގަ ބިމުގަ އެއްފަށަލައަށް ހެއްދުމުގެ ބަދަލުގަ ބޮޑު އަގު ލިބޭ ގޮތަށް ވިއްކޭނެ ބާވަތްތައް ނަފާ ލިބޭނެ ގޮތަށް ބަރިބަރިއަށް މައްޗަށް ވަރޓިކަލް ފާމްގެ ގޮތުގަ ހެއްދުމުގެ ޓެކްނޮލޮޖީ މިހާރު އެބަހުރި. ރާއްޖޭގަ އެކަން ކުރެވެމުން އެބަދޭ. އަދި ފެނަކީ އަޅުގަނޑުމެންނަށް މިހާރު ވަރަށް ބޮޑު ގޮންޖެހުމެއް ކުރިމަތިވާ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ ގާނޫނުތައް ހުރި ގޮތުން މީހުން އުޅޭ ރަށްރަށުގައިވެސް ބިމުން ފެން ނަގައިގެން ދަނޑު ހެއްދުން ވަކި ސައިޒެއްގެ ދަނޑުތަކަށް ލިމިޓް ކުރެވިފަ މިއޮތީ. އެހެންކަމުން އެގޮތަށް ބިމުން ފެން ނަގައިގެން ދަނޑު ހެއްދުން މި ކުރެވެނީ ވަކި ވަރަކަށް ވުރެ ކުދި ދަނޑުތަކުގަ. ބޮޑެތި ދަނޑުތަކުގަ ބިން މި އެކަން ކުރަންޏާ އަޅުގަނޑު މިޖެހެނީ މިހާރު ފެން އުފައްދައިގެން އެކަން ކުރަން. އެހެންކަމުން ފެނަކީ ދަނޑުވެރިކަން ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އަގުބޮޑުކޮށް މި ލިބިދާނެ އެއްޗަކަސް ވެދާނެ ބައެއް ހާލަތްތަކުގަ. އެހެންވީމަ ފެން އިސްރާފު ނުކުރެވޭ ގޮތަށް މި މަދު ފެނުން ބޭނުންކޮށްގެން ދަނޑު ހެއްދޭނެ ގޮތްތައް އަޅުގަނޑުމެން އެފަދަ ޓެކްނޮލޮޖީތައް ބޭނުން ކުރަން އެބަޖެހޭ. އެގޮތަށް އެކަން ކޮށްގެން ނޫނިއްޔާ، ރާއްޖޭގެ މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ދަނޑުވެރިކަން ކުރަން އޮތް ގޮތަށް ކުރަން ބޭނުންވާ މިންވަރަށް ދަނޑުވެރިކަމަށް ކުރުމަށް ގޮންޖެހުންތައް ކުރިމަތިވާނެ ކަމަށް މި ފޯރަމްގަ ފާހަގަވެގެން ދިޔަ. ގުދުރަތީ ކާރިސާތަކުގެ ސަބަބުންނާ މި ތިމާވެއްޓަށް އަންނަމުންދާ ބަދަލުތަކުގެ ސަބަބުން ދަނޑުތަކަށް ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށްޓަކާ ފެން އިސްރާފް ވާ މިންވަރު ކުޑަ، ރާއްޖޭގެ މާހައުލަށް އެންމެ އެކަށޭނަ ފެންދޭ ނިޒާމްތައް ދަނޑުވެރިންނަށް ފޯރުކޮށްދިނުމާ، ކުދި ކުދި ބިންކޮޅުން ފެންވަރު ރަނގަޅު ތާޒާ ތަރުކާރީއާ ފަތްޕިލާވެލި އުފެއްދުމަށްޓަކާ ހައިޑްރޯޕޯނިކްސް ފަދަ ފަންނުތައް މިނިސްޓްރީން މިދަނީ ދަނޑުވެރިންނަށް ތައާރަފް ކުރަމުން. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ދަނޑުވެރިކަން އިތުރަށް ފުޅާކޮށް، ޒަމާނީ ދެމެހެއްޓެނި ދަނޑުވެރިކަމަކަށް ބަދަލުކުރުމަށް މިހާރު ބޭނުންވެފައިވާ އަނެއް ވަސީލަތަކީ ހުނަރުވެރި ދިވެހި ދަނޑުވެރިޔާ. އަޅުމެންނަށް ފާހަގަކުރަމުން މިދަނީ، އަޅުމެންގެ ދަނޑުވެރިކަން ކުރާ ހަމަ ގިނަ ރަށްރަށުގަ ދިވެހި ދަނޑުވެރިޔާ މިހާރު އެކަމަށް ނުކުމެ ދަނޑުތަކުގަ މަސައްކަތް ކުރަމުންދާ ލެއް މަދުކަން. އެކަން ކުރުމަށް ރާއްޖޭން ބޭރުން މީހުން ގެނެސްގެން އެމީހުންގެ އެހީގަ އަޅުމެން މިކަން ކުރަނީ. އެހެންވީމަ، ބައެއް ހާލަތްތަކުގަ އަޅުމެންގެ ބައެއް މީހުން ސުވާލު އުފައްދާ، ރާއްޖޭގެ ދަނޑުވެރިކަމުން ލިބޭ ފައިދާ ހަގީގަތުގަ ދިވެހި މީހާ ލިބޭތޯ ވެސް. މިވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކަމެއް. ދެން ރައީސް، އަނެއް ކަމަކަށް އަޅުމެންނަށް ފާހަގަކުރެވުނީ، ދިވެހި ދަނޑުވެރިޔާ އުފެއްދުމަށްޓަކާ އޭނަޔަށް ބޭނުންވާ ތަމްރީނު އަޅުމެން ފޯރުކޮށްދޭން ޖެހޭކަން. ޒަމާނީ ޓެކްނޮލޮޖީއާ މި ދަނޑުވެރިކަން ކުރުމުގެ އާ ވަސީލަތްތައް ބޭނުންކޮށްގެން ދަނޑުވެރިކަން ކުރުމަށް ބޭނުންވާ ތަމްރީނު ދިވެހިންނަށް ފޯރުކޮށްދިނުމަކީ އަޅުމެން ކުރަންޖެހިފައިވާ ކަމެއްކަން. އަދި އެކަން މިހާރު އަޅުމެންގެ ރަސްމީ ތައުލީމުގެ އޮނިގަނޑަށް ފެތޭ ގޮތަށް، މި ސަނަދުތަކުގެ އެ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް އެކި އެކި ސްޓޭޖްތަކުގަ ކިޔަވައިދެވޭ ގޮތް ހެދުމަކީ ވެސް މުހިއްމު ކަމެއް ކަމުގަ އަޅުމެން ފާހަގަކުރެވުނު. އެގޮތަށް އެކަން ކުރެވިއްޖިއްޔާ، އަޅުމެންގެ ޒުވާނުން، ހާއްސަކޮށް ސްކޫލް ނިންމާފަ ނިކުންނަ މި ޒުވާނުން ދަނޑުވެރިކަމަށް ހިތްޖެހި އެކަމުގަ މި ޝާމިލްވެ އުޅޭނެ ކަމަށް، މިހާރަށްވުރެ ބޮޑަށް އުޅޭނެ ކަމަށް އަޅުމެންނަށް ފާހަގަކުރެވުނު. އެހެންކަމުން އެއީވެސް އަޅުމެން ކުރަންޖެހޭނެ ކަމެއް. ދަނޑުވެރިން އުފެއްދުންތެރިކަން އިތުރު ކުރުމަށާ އުފައްދާ ބާވަތްތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ދަނޑުވެރިންގެ ފެންވަރު ރަނގަޅު ކުރުމަށް މުޅި ރާއްޖޭގަ މިނިސްޓްރީން މިދަނީ ތަމްރީން ޕްރޮގްރާމްތައް ހިންގަމުން. 2019 ވަނަ އަހަރު އެކަނިވެސް ރާއްޖޭގެ 17 ރަށެއްގަ 354 ދަނޑުވެރިން ވާނީ އަޅުމެން ތަމްރީން ކޮށްފަ. ކޮވިޑްގެ ހާލަތުގަ 2020 ވަނަ އަހަރު އަޅުމެންނަށް އެކަން އެކަށީގެންވާ ގޮތެއް ނުކުރެވުނު. އަދި މިދިޔަ މިއަހަރުވެސް މިދަނީ އެކަހަލަ ހާލަތެއްގަ. އެކަމަކު މިހާރު އިރާދަކުރެއްވިއްޔާ ރަށްރަށަށް ދަތުރުކޮށް ދަނޑުވެރިން ތަމްރީން ކުރުމުގެ ފުރުސަތު އަޅުމެންނަށް ވަރަށް ފުޅާކޮށް އިރާދަކުރެއްވިއްޔާ މިދަނީ ހުޅުވެމުން. އިއްޒަތްތެރި ރައީސް، ދަނޑުވެރިކަމަށް ބޭނުންވާ ފައިސާއަކީ އަނެއް ބޮޑު މައްސަލަ. ދަނޑުވެރިންނަށް ފާހަގަކުރެވިފައިވާ އެއް މައްސަލަޔަކީ، އެމީހުން ބޭނުންވާ ފަދަ ލުއި ލޯނު ލިބެން ނެތްކަން. ބައެއް މީހުންނަށް އަސްލު ހުރި ފުރުސަތުތައް ރަނގަޅަށް ސާފުވެފަވެސް ނެތް. އަޅުމެން ވަރަށް އެކަމާ ހިތާމަކުރަން. އަޅުމެންގެ ބޭންކުގަ އަޅުމެންގެ އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ބޭންކުގަ އެބަހުރި ރައީސް، އަޅުމެންގެ މިނިސްޓްރީން ހިންގާ 22 މިލިއަން ރުފިޔާގެ ހަމަ މި ލުއި ލޯނު ޕްރޮގްރާމެއް އެބައޮތް. އެކަމަކު ނިސްބަތުން ވަރަށް މަދު މީހުން އެޔަށް އެދެނީ. އެހެންކަމުން އަޅުމެންނަށް ފާހަގަ ކުރެވުނު މި ފައިސާ ހާއްސަކޮށް 75,000ގެ ލޯނު ދިނުމުގެ މި އުސޫލުތައް މިހާރަށްވުރެ ރަނގަޅަށް ބަދަލުކޮށް ފަސޭހަ ލިބޭނެ ގޮތް ހަދަން ޖެހޭކަން. އަޅުމެން އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އެކަން ކުރާނަން. އޭގެ އިތުރަށް 5 ލައްކަ ރުފިޔާއާ 2 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ލޯނު ލިބޭނެ ގޮތްތައްވެސް ހަމަ މި ސްކީމްގަ އެބަހުރި އިއްޒަތްތެރި ރައީސް. އެކަން އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ދަނޑުވެރިންނަށް އަންގާދޭން. މީގެ އިތުރަށް އެސްއެމްއީ ބޭންކުގަ އެބަހުރި، އެ ބޭންކުގެ އަމިއްލަ ފައިސާ ބޭނުން ކޮށްގެން ވެސް މިދެންނެވި އިތުރު ލޯނު މި ދެވޭނެ ވަސީލަތްތައް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހާއްސަކޮށް ދަނޑުވެރިކަމަށް އަލަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް މި ބޭނުންވާ ވަރުގެ ލޯނު އަޅުގަނޑުމެންނަށް ހޯދަދެވެން އޮވޭ. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ދަނޑުވެރިކަން މިހާރަށްވުރެ ފުޅާކޮށް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ އަނެއް ކަމަކީ، ރާއްޖޭގެ ފަޅުރަށްތަކުގެ މިދެންނެވި މިހާރު ހުރި މި ފަޅުރަށްތަކުގެ ތެރެއިން ހާއްސަކޮށް ބައެއް ރަށްރަށް ދަނޑުވެރިކަމަށް ހާއްސަ ކުރުން. އެކަން ކުރުމަށް އަޅުގަނޑުމެން ސަރުކާރުން ރައީސްގެ އިރުޝާދު ދަށުން މިދަނީ މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ މިހާރު މިމަސް ތެރޭގަ އިތުރު ފަސް ރަށް އަޅުގަނޑުމެން އިއުލާން ކުރާނަން. ދެން ހަމަ އެގޮތަށް ކުރިއަށް އޮތް ތަނުގަ އިތުރު ރަށްތައް އިއުލާން ކުރުމަށް ވެސް އަޅުމެން ސަރުކާރުން ވިސްނުން އެބަ ގެންގުޅޭ. އެހެންކަމުން އަޅުގަނޑު ފާހަގަކުރަނީ މިފަދަ ބިންތައް ލިބުނަ ނަމަވެސް އަޅުމެން މަސައްކަތެއް ކުރަން އެބަ ޖެހޭ މިފަދަ ރަށްތައް ނަގާ މީހުންނަށް ފަސޭހައިން ލޯނު ލިބޭނެ ގޮތްތަކެއް. އެހެންވީމަ، އެކަމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން އަޅުގަނޑުމެން ޖެހިފަވާކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެކަމުގެ އެންމެ ބޮޑު ޒިންމާ އޮތް އެއް ފަރާތަކީ އަޅުގަނޑުކަން ވެސް އަޅުގަނޑު ގަބޫލުކުރަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެ މަސައްކަތުގަ ތިބޭނަން. އަދި މި މަސައްކަތް ކާމިޔާބު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނަން. އަދި ރައީސްގެ ސަރުކާރުން ދަނޑުވެރިންނަށް ފައިދާ ހޯދާދިނުމަށްޓަކާ ވެފައިވާ ވައުދުތައް އަޅުގަނޑުމެން އިރާދަކުރިޔާ ފުރިހަމަ ކުރާނަން. އެހެންވީމަ އަޅުގަނޑު ކުރުކޮށް ދަންނަވާނީ، މި ދަނޑުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ އަދި އޭގެ އިތުރުން ރާއްޖެއިން އެތެރެ ކުރާ މުހިންމު ބާވަތްތަކުގެ ޑިއުޓީ ވެސް އަޅުގަނޑުމެން ސަރުކާރުން މިވަނީ މާފުކޮށްދީފަ. އެހެންވީމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ މި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ ދަނޑުވެރިކަން ތަރައްގީ ކުރުމަށް ވެސް. ނަމަވެސް މި ކޯވިޑްގެ ހާލަތުގަ އަޅުގަނޑުމެންނަށް އެކަންކަން އެންމެ ރަނގަޅަކަށް މި ކޮށްދެވުނު ނަމަވެސް، އޭގެ މަންފާ އަޅުގަނޑުމެންނަށް ލިބެންވާ ވަރަށް ލިބިފައެއް ނެތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ އާ ޖޯޝެއްގަ މިކަން ފަށައިގެން، ދަނޑުވެރިކަން މި އިތުރަށް ފުޅާކުރުމަށްޓަކާ ބޭނުންވާ ފައިސާއާ ތަމްރީނާ އެހީތެރިކަން ދަނޑުވެރިންނަށް ފޯރުކޮށްދޭނަން. އިއްޒަތްތެރި ރައީސް، އެހެންކަމުން މިހާރު އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގަ ދަނޑުވެރިކަމުގެ ތެރެއަށް ވަންނަން ބޭނުންވާ ޒުވާނުން އެކަމަށް ނުވަދެ ތިބެން ޖެހޭ، ތިބުމަށް ދައްކާނެ އެއްވެސް މި ޝަރުތެއް ނެތް، އެއްވެސް އުނދަގުލެއް ހަގީގަތުގަ ނެތް. ހަމަ ވަރަށް ފަސޭހައިން މި ދެންނެވީ ލުއި ލޯނު ލިބިގެން އެކަމުގެ ތެރެއަށް ވަދެވިދާނެ. އަދި އެކަން ކުރުމަށްޓަކާ ބޭނުންވާ ތަމްރީނު އަޅުގަނޑުމެންގެ ވުޒާރާއިން އިރާދަކުރެއްވިޔާ ރަށްރަށުގެ ދަނޑުވެރިންނަށް ފޯރުކޮށްދޭނަން. އަދި ދަނޑުވެރިން ހައްދާ ތަކެތި އިއްޒަތްތެރި ރައީސް ގަނެވޭނެ އިންތިޒާމް މަނިކުފާނު ވަނީ ފުރިހަމަ ކޮށްދެއްވާފަ. އެގްރޯ ނެޝަނަލް ކޯޕަރޭޝަން ނަމުގަ މި ކުންފުންޏެއް އުފައްދަވާ، ދަނޑުވެރިން އުފައްދާ ތަކެތި ރަނގަޅު އެކަށީގެންވާ އަގެއްގަ ގަނެވޭނެ އިންތިޒާމް އިރާދަކުރެއްވިޔާ މިއޮތީ ހަމަޖެހިފަ. މީގެ ކުރިން ދަނޑުވެރިކަން ތަރައްގީ ކުރުމަށް އޮތް އެންމެ ބޮޑު ހުރަހަކަށް ވެފަ އޮތީ ދަނޑުވެރިން އުފައްދާ ތަކެތި ވިއްކޭނެ، މާކެޓް ކުރެވޭނެ ގޮތެއް ނެތުން. މިހާރު އެގްރޯ ނެޝަނަލް ކޯޕަރޭޝަނުން ދަނޑުވެރިން ހައްދާ ތަކެތި އެބޭފުޅުންނާ ކޮންޓްރެކްޓް ކުރާ މީހުންގެ މި ދަނޑުވެރިން އަތުން އެ ރަށްރަށުން ގަނެ ފައިސާ އެމީހުންނަށް ދޭ. އެހެން ދަނޑުވެރިން ހައްދާ ތަކެތި ނުވިއްކޭނެ ކަމުގެ އެއްވެސް ބިރުވެރިކަމެއް އިރާދަކުރެއްވިޔާ ނޯންނާނެ. އެގްރޯ ނެޝަނަލް ކޯޕަރޭޝަން އެދަނީ ރާއްޖޭގެ ހުރިހާ ތަންތަނަށް ދަތުރުކޮށް، ދަނޑުވެރިންނަށް މި ފުރުސަތުތައް ތަނަވަސްކޮށްދެމުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަކިވުމުގެ ކުރިން މި ޖަލްސާ ކަނޑޫދޫގަ ވަރަށް ފުރިހަމަކޮށް ބޭއްވުމަށްޓަކާ ކަނޑޫދޫ ކައުންސިލުން، ކަނޑޫދޫގެ ރައްޔިތުން މި ވެދެއްވި އެހީތެރިކަމަށްޓަކާ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި އެބޭފުޅުންގެ މިންނެތް މަސައްކަތުން ނޫނިއްޔާ މިހާ ފުރިހަމަ ގޮތެއްގަ މި ހަފްލާ މިރަށުގަ ނުބޭއްވުނީސް. އެހެންވީމަ، ކަނޑޫދޫއަކީ ހަމައެކަނި މި ގިތެޔޮ މިރުހުން ނޫނީ މިރުހުން މަޝްހޫރުވެފަ ރަށެއް ނޫން. މެހުމާންދާރީ އަދާ ކުރުމާ މި ކުރަންޖެހުނު ކޮންމެ ކަމެއްވެސް އެ ކުރަން އޮންނަ ގޮތަށް އެންމެ ފުރިހަމަޔަށް ކުރެވޭ ރަށެއް ކަމުގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މިކަން ފުރިހަމަ ކުރުމުގަ އަޅުމެންގެ ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކުންނާ އަދި އެކި އެކި އޭޖެންސީތަކުން ވަރަށް ބޮޑު އެހީތެރިކަން ދެއްވާފަ ވޭ. ހާއްސަކޮށް އެމްއެންޑީއެފުން އަޅުމެންނަށް އެހީތެރިކަން ދެއްވި، ފުލުހުން އަޅުމެންނަށް އެހީތެރިކަން ދެއްވި، އަދި ވެސް ހަމަ ތަފާތު ވުޒާރާތަކުން އަޅުމެން ބޭނުންވި ކޮންމެ ކަމެއްގަ އެހީތެރިކަން ދެއްވާފި. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ސަރުކާރު ކަމާބެހޭ އެންމެ ފަރާތްތަކާ އަޅުމެންނަށް މިކަމުގަ އެހީތެރިވެ ދެއްވި މި ދަނޑުވެރިކަމާ ގުޅުންހުރި ކުންފުނިތަކަށް ފަށްފަށުން އަޅުގަނޑު މި ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން ގުޅިގެން މިކުރާ މަސައްކަތުން އަޅުގަނޑުމެންގެ ދަނޑުވެރިކަން އިތުރަށް ތަރައްގީކޮށް ކުރިއަރުވާ، އަޅުމެންގެ ދަނޑުވެރިންނަށް ރޯޝަނީ މުސްތަގްބަލެއް ހޯދާ ދެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް ހަމަގައިމުވެސް އޮވޭ. އަޅުމެން ގުޅިގެން މިކުރާ މަސައްކަތް އަޅުމެންގެ ސަރުކާރުން އިރާދަކުރެއްވިޔާ ކާމިޔާބު ކުރެވޭނެ. އަދި މަނިކުފާނުގެ ޒަޢާމަތުގަ މަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން މިކަން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަން އަޅުގަނޑު އޮވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މިނިސްޓަރ. މި ހަފްލާގަ ދެން އޮތީ ދަނޑުވެރިކަމުގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކުރުން. ހަނދާނީ ފިލާ ލިބިވަޑައިގަންނަވާ ފުރަތަމަ ފަރާތަކީ 1980 ވަނަ އަހަރު ދަނޑުވެރިކަމުގެ ވުޒާރާއާ ގުޅިވަޑައިގެންނެވި މި މިނިސްޓްރީއަށާ ދަނޑުވެރިކަމުގެ ސިނާއަތަށް 42 އަހަރަށްވުރެ ގިނަ ދުވަހު ހިދުމަތް ކުރައްވާފައިވާ ބޭފުޅެއް. އޭނާ ވަނީ ދަނޑުވެރިކަމުގެ ދާއިރާގެ ތަފާތު މަސައްކަތްތަކުގަ ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ދަތުރު ކުރައްވާފަ. އަދި 1980 އަދި 90ގެ އަހަރުތަކުގަ ދަނޑުވެރިންގެ މެދުގަ އެންމެ މަގްބޫލުވި ރޭޑިއޯ ޝޯ، ރޭޑިއޯ ހަވީރު ދިވެހި ބިމުން ޕްރޮގްރާމްގަ ދަނޑުވެރިކަމާ ބެހޭ މައުލޫމާތު ވަނީ ފޯރުކޮށްދެއްވާފަ. އޭނާގެ އަޑަކީ ދަނޑުވެރިން ދަންނަ އެހާމެ ފަރިތަ އަޑެއް. އެބޭފުޅަކީ އަލްފާޟިލް މުޙައްމަދު ނަސީމް. އާދެ، އަލްފާޟިލް މުޙައްމަދު ނަސީމް ދަނޑުވެރިކަމުގެ ސިނާއަތަށް ކޮށްދެއްވާފައިވާ ހިދުމަތުގެ އަގު ވަޒަންކޮށް، އެފަރާތަށް އަރުވާ ހާއްސަ ފިލައެއް ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. މުޙައްމަދު ނަސީމްގެ ފަރާތްޕުޅުން މި ހަނދާނީ ފިލަޔާ ހަވާލުވެލައްވާނީ ނަސީމާއެކު ދިގު މުއްދަތެއް ވަންދެން މިނިސްޓްރީގަ ހިދުމަތް ކުރެއްވި، އަދި މިހާރުވެސް ހިދުމަތުގަ ދެމިހުންނެވި ސީނިއާ އެގްރިކަލްޗަރ އޮފިސަރ އަލްފާޟިލް މުޙައްމަދު އަފީފް. ކޮޅުމަޑުލު ކަނޑޫދޫގަ މިހާރު ކުރަމުން ގެންދާ ދަނޑުވެރިކަން މިރަށަށް ތައާރަފް ކުރުމުގަ އެތައް ބައެއްގެ ހިއްސާ އެކުލެވިގެންވޭ. ކަނޑޫދޫއަށް ދަނޑުވެރިކަން ތައާރަފް ކުރުމުގަ އިސް ދައުރެއް އަދާކޮށްފައިވާ ފަރާތެއްގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދޭ ހަނދާނީ ފިލާ ލިބިލައްވާ ފަރާތަކީ ކޮޅުމަޑުލު ކަނޑޫދޫ ހެޕީވިލާ އިބްރާހިމް ރަޝީދު. ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗަރ، ޑޮކްޓަރ ޙުސައިން ރަޝީދު ޙަސަން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ ކިނބުދޫ ދާއިރާގެ މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ނާޝިޒް، އަދި އަނބިކަނބަލުން މެމްބަރު ރޮޒޭނާ އާދަމް، ކަނޑޫދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ރިހާން، ކަނޑޫދޫ ކައުންސިލްގެ މެމްބަރުން، ކަނޑޫދޫ އަންހެނުން ކުރިއަރުވާ ކޮމިޓީގެ މެމްބަރުން، ކަނޑޫދޫގެ ލޮބުވެތި ރައްޔިތުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިރޭ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިއަދު ހަވީރު މިރަށަށް އައުމުން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ކީ ފުރިހަމަ މަރުޙަބާއަށްޓަކާ، އިޚްލާޞްތެރިކަމާއެކުގަ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ޝުކުރު ދެންނެވުން. އަޅުގަނޑަށް ފެނިގެން ދިޔަ މިދުވަހަށްޓަކާ މިރަށުގެ ރައްޔިތުން ވެފައިވާ ތައްޔާރީތައް. އޭގެން އަޅުގަނޑަށް ދޭހަވެގެން ދިޔައީ ދަނޑުވެރިކަމާ ކަނޑޫދޫއާ އޮތް ގުޅުން. އަދި ދަނޑުވެރިކަމަށް ކަނޑޫދޫގެ ރައްޔިތުންގެ ޝައުގުވެރިކަން އޮތް މިންވަރު. އާދެ، މިއަދަކީ ރާއްޖޭގެ ދަނޑުވެރިންގެ ދުވަސް. އަދި މާދަމާޔަކީ ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަސް. އެހެންކަމުން މި ދެ ދުވަހުގެ މުނާސަބަތުގަ ހީވާގި ހުރިހާ ދަނޑުވެރިންނަށާ އަދި މި ސިނާއަތުގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށާ ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދު އަދާކުރަން. އާދެ، މިއަހަރު ދަނޑުވެރިންގެ ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ކަނޑޫދޫގަ. ކަނޑޫދޫއަކީ ދަނޑުވެރިކަމަށް ވަރަށް މަޝްހޫރު ރަށެއް. އަދި މިފަހަކަށް އައިސް ވަރަށް ބޮޑަށް ދަނޑުވެރިކަމަށް މަޝްހޫރުވެގެން ގޮއްސާވާ ރަށެއް. ޚާއްޞަކޮށް މިރަށުގެ މިރުހަކީ މުޅި ރާއްޖެއަށް ވަރަށް ބޮޑަށް މަޝްހޫރުވެ އާއްމުވެފައިވާ މިރުހެއް. ކަނޑޫދޫ މިރުހަކީ ހަމައެކަނި ކުޅި މިރުހެއް ނޫން. ކާންވެސް މީރު، ރައްޔިތުން އެހާ ބޭނުންތެރި، ބޭނުން ޖެހިފަ އޮތް މިރުހެއް. މީގެ ޑިމާންޑް ބޭނުން އޮތްވަރުން މިހާރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކަނޑޫދޫ މިރުހުގެ ނަމުގަ އެ މިރުސް އުފައްދާ ބާޒާރަށް ނެރެމުން އެބަ ގެންދޭ. އެއީ މިރަށަށް ލިބިފައި އޮތް ވަރަށް ބޮޑު ޝަރަފެއް، ވަރަށް ބޮޑު ފަޚުރެއް. އާދެ، މިއަހަރު ދަނޑުވެރިންގެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަ ކުރާއިރުގަ، ވަރަށް ބޮޑު ދަނޑުވެރިކަމަށް މުހިއްމު ކަން ދޭން ޖެހިފައިވާ ކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ. ވޭތުވެދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ މުޅި ދުނިޔެއަށް ކުރިމަތިވި ކޮވިޑްގެ ރޯގާގެ ސަބަބުން މުޅި ދުނިޔެ ހުއްޓުމަކަށް އައި. ދަތުރުފަތުރުތައް މުޅިން ހުއްޓުނު. ދުނިޔެ ބަންދުވެގެން ދިޔަ. އަޅުގަނޑުމެން ފަދަ އިމްޕޯޓަށް ރާއްޖޭން އެތެރެކުރާ ތަކެއްޗަށް ބަރޯސާވާ ގައުމަކަށް މިއީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވެގެން ދިޔަ. މިއަދު މި ވަނީ އޭގެ ސަބަބުން އޭގެ ލިބުނު ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކާ ދިރިއުޅުމަށް ބަދަލުތަކެއް ގެންނަން ޖެހިފަ. ހަމައެއާއެކުގަ ދުނިޔޭގެ މޫސުމަށް މިއަންނަ ބަދަލުތަކާއެކު ދުނިޔޭގެ ރައްޔިތުން ދިރިއުޅުމަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ޖެހިފަ އެބަވޭ. އާދެ، މިހާ ތަރައްގީވެފައިވާ ދުވަސްވަރެއްގަވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދިޔައީ ކޮންމެ ވަގުތެއްގަވެސް ދުނިޔެ ހުއްޓުމަކަށް އަތުވެދާނެ ކަމެއް ކުރިމަތިވެދާނެ ކަމެއް. މިކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ ކާބޯތަކެތީގެ ސަލާމަތާ ސެކިއުރިޓީ ރައްކާތެރިކުރުން. ރާއްޖޭގަ ކާބޯތަކެތި ސަލާމަތާ ރައްކާތެރިކަން ހޯދަން ބަލާއިރުގަ، ދެންމެ ޑޮކްޓަރ ހުސެން ރަޝީދު ވިދާޅުވި ފަދައިން ދަނޑުވެރިންނަށް ދިމާވާ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް އެބަހުރި. އިއްޔެ އެ ބޭއްވުނު ފޯރަމްގަ އެކަންތައްތައް އެ ބޭފުޅުން އެ ފާހަގަކުރެއްވި. ދަނޑުވެރިންނަށް ފުޅާ ދާއިރާއެއްގަ މަސައްކަތްކުރަން ބަލާއިރުގަ ކުރިމަތިވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ދެންމެ ފިޝަރީޒް މިނިސްޓަރ، އެގްރިކަލްޗަރ މިނިސްޓަރ ވިދާޅުވި ފަދައިން ބިން ފަސޭހައިން ލިބެން ނެތުން. ދިގު މުއްދަތެއްގަ ބިން ނުލިބުން. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގަ ދަނޑުވެރިކަން އަދި ބޮޑަށް ކުރަމުން މިއަންނަނީ މީހުން ދިރިއުޅޭ ރަށްރަށު. މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ބިން ލިބުމުގަ ދަތިތައް ހުރި ވާހަކަ އިއްޔެގެ ފޯރަމްގަ ފާހަގަކުރެވިގެން އެދިޔައީ. އިރާދަކުރެއްވިއްޔާ ކައުންސިލްތަކާ ވާހަކަ ދައްކައި އަޅުގަނޑުމެން ދަނޑުވެރިންނަށް މިއަށްވުރެ ފަސޭހައިން މީހުން ދިރިއުޅޭ ރަށްރަށުން ބިން ލިބޭނެ ގޮތް ހަމަޖައްސާދޭން މަސައްކަތް ކުރާނެ ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވަން. ދެވަނަ ކަމަކަށް ދިމާވަނީ ތާޒާކަންމަތީ އުފައްދާ ތަކެތި ބާޒާރަށް ނެރުމުގަ ހުރި ގޮންޖެހުންތައް، ރަނގަޅު އަގު ނުލިބުން. އަނެއްކަމަކަށް ދިމާވަނީ ބިން ކުޑަ ގައުމެއްގަ ދަނޑުވެރިކަން ކުރާއިރުގަ ޒަމާނީ ޓެކްނޮލޮޖީއާ ސައިންޓިފިކް ދިރާސާތަކުގެ މައުލޫމާތުތައް ދަނޑުވެރިންނާ ހިސާބަށް ފޯރުކޮށްދިނުމުގަ ހުރި ދަތިތައް. ދުނިޔޭގެ ބިންކުދި ގައުމުތަކުގަ މިހާރު ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ދެންމެ އެގްރިކަލްޗަރ މިނިސްޓަރ ވިދާޅުވިފަދައިން ވަރޓިކަލް ފާމިންއާ ހައިޑްރޯޕޯނިކް ފާމިން އެބަ ތައާރަފް ކުރޭ. އަޅުގަނޑުމެންނަށް ދާދި ފަހުން އިވިގެން ދިޔަ ސިންގަޕޫރުގަ އެމީހުން 2030 ވަނަ އަހަރާ ހިސާބަށް ސިންގަޕޯއަށް އެތެރެކުރާ ތަރުކާރީގެ 30% ސިންގަޕޯގަ އުފައްދަން ނިންމި ވާހަކަ. މީ ބިން ކުޑަ ގައުމެއް. އެހެން ނަމަވެސް މިފަދަ ރިސާޗަކާ އެކީގަ، ޕްލޭނަކާ އެކީގަ މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން ރާއްޖޭގަވެސް ރާއްޖެއަށް ބޭނުންވާ ވަރަށް އުފެއްދޭނެ ބާވަތްތަކެއް އެބަހުރި. މިނިސްޓްރީން ފަރާތުން މިހާރު 17 ބާވަތެއް އެގޮތުން އެވަނީ ފާހަގަކޮށްފަ. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ، އަޅުގަނޑުމެންގެ ޕްލޭނަކީ އިރާދަކުރެއްވިއްޔާ، ރާއްޖޭގަ މިގޮތަށް އުފައްދާ މި 17 ބާވަތް ރާއްޖޭގަ ބޭނުންވާ ވަރަށް އުފެއްދޭނެ ޕްލޭނެއް ކާ އެކީގަ އެ މަޝްރޫޢު ކުރިއަށް ގެންދިޔުން. އަދި ހަމައެއާއެކީގަ މިފަދަ މި ބާވަތްތައް ރާއްޖެއަށް އެތެރެކުރާ މިންވަރު މަދުކޮށް، އަދި އެފަދަ ބާވަތްތަކުން ނަގާ އިމްޕޯޓް ޑިއުޓީ ބޮޑުކޮށް، މި ރާއްޖޭގަ އުފައްދާ ތަކެއްޗަށް މާކެޓުން ޖާގަ ހޯދަދިނުމަށް މަސައްކަތްކުރުން. ދެން ފާހަގަކުރެވޭ އަނެއްކަމަކީ ފަސޭހައިން މި ލޯނު ލިބުމުގެ ދަތިކަން ހުރި ވާހަކަ. ޑޮކްޓަރ ހުސެން ރަޝީދު ދެންމެ ފާހަގަކުރެއްވީ މިނިސްޓްރީގެ ފަރާތުން މިހާރުވެސް 20 މިލިއަން ރުފިޔާގެ ލޯން ސްކީމެއް އޮތް ވާހަކަ. އަދި އެސްއެމްއީގެ ދަށުގަ ފަސޭހައިން ލޯނު ލިބޭނެ ގޮތްތަކެއް މިހާރުވެސް ހަމަޖެހިފަ އެބަހުރި. އެހެންނަމަވެސް އޭގެ މައުލޫމާތާ އެކަން ކުރާނެ ގޮތް ދަނޑުވެރިންނާ ހިސާބަށް އެނގިފަ ނެތުމުގެ ސަބަބުން ބައެއް ފަރާތްތަކަށް ދަތިތަކެއް ކުރިމަތިވަމުން އެބަދޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އިއްޔެގެ ފޯރަމުން އެ ލިބުނު މައުލޫމާތުތަކުގެ އަލީގަ މިކަންތައްތައް ފަސޭހައިން ދަނޑުވެރިންނަށް މި ލޯންތަކަށް ވާސިލް ވެވޭނެ ގޮތްތައް ހޯދާދީ، ފަސޭހައިން އެކަން ކުރެވޭނެ ގޮތްތައް މިނިސްޓްރީ ފަރާތުން އިންތިޒާމް ކުރައްވާނެ ކަމަށް. އާދެ، ރާއްޖޭގެ އުފެއްދުންތެރިކަމަށް ބަލާއިރުގަ، ދަނޑުވެރިކަން މިހާރު މި ހިއްސާކުރަނީ ޖީޑީޕީގެ ގާތްގަނޑަކަށް 1.7%. މީ މިކަން އޮވެގެން ވާނެ ގޮތެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. ރާއްޖޭގަ ދަނޑުވެރިކަން މިއަށްވުރެ ފުޅާ ދާއިރާއެއްގަ ކުރެވޭނެ. ރާއްޖޭގަ މާކެޓް އެބައޮތް. ހައި އެންޑް ރިސޯޓްތަކަށް ބޭނުންވާ ތަރުކާރީއާ މޭވާ އިންތިހާއަށް ގިނަ. މި ހުރިހާ ތަކެއްޗެއް މިހާރު މި ގެންނަނީ ރާއްޖެ ބޭރުން އެތެރެކުރަމުން. އަޅުގަނޑުމެންނަށް އަމާޒުކޮށްގެން މި ދެންނެވި ގޮތަށް ބައެއް ބާވަތްތަކަށް އަމާޒުކޮށްގެން މިކަން ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން ރާއްޖޭގެ ލިބޭ އާމްދަނީގެ ޖީޑީޕީގެ މިއަށްވުރެ ބޮޑު ބައެއް ދަނޑުވެރިކަމުގަ ހިއްސާކުރެވިގެން ދާނެ. ރިސޯޓްތަކުން ބޭނުންވަނީ ޔަގީންކަން. މެދުނުކެނޑި އެމީހުން ގަންނަން ބޭނުންވާ ތަކެތި ލިބޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން ހޯދަދިނުން. ހަމަ އެގޮތަށް ދަނޑުވެރިން ވެސް ބޭނުންވަނީ އުފައްދާ ތަކެތި އަބަދުވެސް ވިކޭނެ، ތާޒާކަމާއެކީ ވިކޭނެ ގޮތްތަކެއް ހަމަޖެހިފަ ހުރުން. ސަރުކާރުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މިގެންދަނީ އެކަންތައްތަކަށް ގޮތްތަކެއް ހޯދާދެމުން. އެގްރޯނެޓްގެ ނަމުގަ އުފެއްދި ކުންފުނީގެ ބޭނުމަކީ އެއީ. ދަނޑުވެރިޔާ ދަނޑުވެރިން އުފައްދާ ތަކެތި ޔަގީންކަމާ އެކީގަ އެކަށީގެންވާ އަގެއްގަ، ރަނގަޅު އަގެއްގަ ވިއްކޭނެ ކަމުގެ ޔަގީންކަން ދަނޑުވެރިޔާ ދިނުން. ހަމަ އެއާއެކީގަ ރިސޯޓްތަކަށާ، އަދި ރެސްޓޯރެންޓްތަކަށާ، އަދި މާކެޓަށް މެދުނުކެނޑި ހަމަ އަގުގަ އެއްވަރެއްގަ އެ ސަޕްލައި ލިބޭނެ ގޮތް ކަށަވަރުކޮށްދިނުން. އެގޮތުން އެގްރޯނެޓްގެ ފަރާތުން މިހާރުވެސް 67 ރަށެއްގަ 516 ދަނޑުވެރިންނާއެކުގަ ކޮންޓްރެކްޓް ކުރެވިގެން މަސައްކަތް މިހާރު ކުރަމުން އެބަ ގެންދޭ. އޭގެ ތެރޭ 58 ދަނޑުވެރިއެއްގެ ފަރާތުން މިހާރު ތަކެތި ގަނެ މާކެޓަށް ނެރެމުން އެބަ ގެންދޭ. އެގްރޯނެޓްގެ އިތުރުން އެސްޓީއޯއިން ވެސް މީގެ ތެރޭގަ ކުޑަ ދުވަސްކޮޅެއް ކުރިން މި މަސައްކަތް ވަނީ ފަށާފަ. އެއީ އަޅުގަނޑުމެންނަށް އެގްރޯނެޓްގެ މަސައްކަތް އަމަލީ ގޮތުން ފެށުމަށް ލަސްވަމުން ދާތީ މިދިޔަ ރޯދަމަހާ ދިމާކޮށް އެސްޓީއޯއިން އެކަން ފަށައިގެން ކުރިއަށް ގެންދަނީ. މިހާތަނަށް އެސްޓީއޯއިން ވެސް 400 ފަރާތަކާއެކީގަ މަޝްވަރާކޮށް، އޭގެ ތެރޭ 60 ފަރާތަކާއެކީގަ ކޮންޓްރެކްޓްކޮށް، އެ އުފައްދާ ތަކެތި ގަނެ މާކެޓަށް ނެރުމުގެ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. ދަނޑުވެރިކަން ކުރިއަށް ގެންދާއިރުގަ މިއަދު ސަމާލުކަން ދޭން ޖެހޭ އެއްކަމެއް އެބައޮތް. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ބޭނުންކުރަމު ކެމިކަލްއާ، ކެމިކަލް ބޭނުންކޮށްގެން ހުންނަ ކާނާ. މީގެ ސަބަބުން އަޅުމެންނަށް ޔަގީންކޮށް ދަންނަވަން އަދި ނުކެރުނަމަވެސް، ރާއްޖޭގަ ވަކި ބާވަތްތަކެއްގެ ބަލި ފެތުރެމުން އެބަދޭ. ބައެއް މީހުން ދެކޭ ގޮތުގަ، ޤަބޫލުކުރާ ގޮތުގަ، މިއާ ގުޅުމެއް ހުރުމަކީ ވެދާނެ ކަމެއް. އަޅުމެން މިހާރު އޭގެ ދިރާސާއެއް، ރިސާޗެއް ހަދަމުން އެބަ ގެންދަން ނެޝަނަލް ޔުނިވަރސިޓީއާ އެކީގަ. އަޅުގަނޑުގެ އިލްތިމާސަކީ، ތިބޭފުޅުން ދަނޑުވެރިކަމާއި ކުރިއަށް ދާއިރުގަ އޯގަނިކް ފާމިންއަށް ބޮޑަށް ސަމާލުކަން ދީގެން ކުރިއަށް ދިޔުން. މާކެޓް އެބައޮތް އޭގަ. އުފައްދާ ތަކެތި އަގު ތަންކޮޅެއް ބޮޑުވެދާނެ. އެހެން ނަމަވެސް، އޯގަނިކް ފާމިންއަށް ރާއްޖޭގަ އޮތް ބާޒާރު ކުޑައެއް ނޫން. އަޅުގަނޑު ހިތުން އެކަން ޔަގީންކަމާ އެކީގަ ބާޒާރަށް ނެރޭއިރުގަ މިއީ އެހެން އުފައްދާ ހުރި ތަކެތިކަން ޔަގީންކޮށްދޭ ކަމަށް ވަންޏާ ބޮޑު އަގުގަ އެ ވިހިގެން ދާނެ. މިއީ މިއަދު ދަނޑުވެރިކަން ކުރިއަށް ގެންދާއިރުގަ ސަމާލުކަން ދޭން ޖެހިފަ އޮތް ކަމެއްކަން އަޅުގަނޑު ހަނދާންކޮށްދޭން ތިބޭ. އާދެ، ދަނޑުވެރިކަން ފުޅާކުރުމަކީ އަޅުގަނޑުމެން ލާމަރުކަޒު ކުރަމުން ދާއިރުގަ ވަރަށް މުހިއްމު ބޭނުންތެރިކަމެއް. މިއީ މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އިޤްތިޞާދު ފުޅާކުރުމަށްޓަކާ ކުރެވިދާނެ އެއް ސިނާއަތް. މީގެ ސަބަބުން އިތުރު ވަޒީފާތައް ރާއްޖޭގެ އެކި ރަށްރަށުގަ އުފެދިގެން ދާނެ. އާއިލާތަކަށް އޭގެ ސަބަބުން ލިބޭ ނަފާ ބޮޑުވެގެން ދާނެ. ރަށުގަ ތިބެ ކުރާނެ މަސައްކަތްތައް އިތުރުވެގެން ދާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިކަމަށް ޒުވާނުން ނެރުން. މިކަމަށްޓަކާ ފިޝަރީޒް މިނިސްޓްރީ، އެގްރިކަލްޗަރ މިނިސްޓްރީގެ ފަރާތުން މަސައްކަތްތަކެއް އިތުރަށް ކުރަން ޖެހޭކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން މިއަދު. އާދެ، މިރަށަށް މީގެ ކުޑަދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑު އައި. ދަނޑުވެރިންނާވެސް އަޅުގަނޑު ބައްދަލުކުރި. އެދުވަހު މިރަށުގެ ދަނޑުވެރިންގެ ފަރާތުން ބައެއް ކަންތައްތައް އަޅުގަނޑަށް ހުށަހެޅި. އެއްކަމަކަށް ހުށަހެޅީ ދަނޑުތަކަށް ފަސޭހައިން ކަރަންޓު ލިބޭނެ ގޮތެއް ހަދާދޭން. ފެން ފަސޭހައިން ލިބޭނެ ގޮތެއް ހަދާދިނުމަށް. މިހާރު ފެނަކައިގެ ފަރާތުން މިރަށުގަ އިތުރު 250 ކިލޯވޮޓްގެ އިންޖީނެއް ބަހައްޓާ 2600 މީޓަރުގެ ކޭބަލް ގެނަސް، އެކަންގެ މަސައްކަތް އަމަލީ ގޮތުން މިހާރު ފަށާފައިވާ ކަމަށް އަޅުގަނޑަށް ފެނަކައިގެ މެނޭޖިން ޑިރެކްޓަރ މިއަދު އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި. އިސާހިތަކު އިރާދަކުރެއްވިއްޔާ އެކަން ނިމި، ދަނޑުވެރިން އެ ބޭނުންވާ ގޮތަށް ދަނޑުތަކަށް ކަރަންޓު ފޯރުކޮށްދެވޭނެ ކަމުގެ ޔަގީންކަން އެމްޑީ އަޅުގަނޑަށް މިއަދު ދެއްވި. ހަމައެއާއެކުގަ ފެނުގެ ނިޒާމް މިރަށުގަ ނިމި ގާއިމްކޮށް ނިމުމުން، ނިމޭއިރުގަ އިރާދަކުރެއްވިއްޔާ ދަނޑުތަކަށް ފެން ލިބޭނެ އިންތިޒާމް އަޅުގަނޑުމެން ހަމަޖައްސަދޭނެ. އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ ރާއްޖޭގަ ދަނޑުވެރިކަން ފުޅާކުރުމަށް މިކުރާ މަސައްކަތަށް ދިވެހި ދަނޑުވެރިންގެ ފަރާތުން މިހާރު ބޮޑު ތަރުހީބެއް ލިބި، ސިނާއީ ފެންވަރެއްގަ ދަނޑުވެރިކަން ކުރާނެ ޒުވާން ދަނޑުވެރިންތަކެއް އުފެދިގެން ދިޔުން. އެކަމުގަ ދިވެހި ދަނޑުވެރިން ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް އިރާދަކުރެއްވިޔާ ސަރުކާރުން ފޯރުކޮށްދޭނަން. އަޅުގަނޑުގެ ދުޢާއަކީ ކާނާގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ސަރުކާރާ ދިވެހި ދަނޑުވެރިން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އިޤްތިޞާދީ ގޮތުން ތަނަވަސް އަދި ފާގަތި ދުވަސްތަކެއް މުޅި ރާއްޖެއަށް މިންވަރު ކުރެއްވުން. ދިވެހި ދަނޑުވެރިން ކުރާ މަސައްކަތުން ރަނގަޅު އާމްދަނީ ލިބި، އާއިލާތަކުގެ ފުދުންތެރިކަން އިތުރުކުރައްވާ، އުފާވެރިކަމާ ހިތްހަމަޖެހުން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ހަފްލާގެ ދެން ކުރިއަށް އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ކޮޅުމަޑުލު ކަނޑޫދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ރީޙާން. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެ މާތް ނަބިއްޔާގެ އާލުންނާއި އަޞްޙާބުން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ދައުލަތުގެ އެކިއެކި ވުޒާރާތަކުގެ އިސް ވެރިން، ކިނބިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ނާޝިޒް އަދި އަނބިކަނބަލުން ރޮޒޭނާ އާދަމް، ކަނޑޫދޫ ކައުންސިލް މެމްބަރުން އަދި ކައުންސިލްގެ ހީވާގި މުވައްޒަފުން، ސަރުކާރު މުއައްސަސާތަކުގެ އިސް ވެރިންނާއި މުވައްޒަފުން، އެ ދުވަހެއް އެބަޔަށްޓަކާ ޚާއްޞަވާ އަޅުގަނޑުމެންގެ ހީވާގި ދަނޑުވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ މެހެމާނުން، ކަނޑޫދޫގެ ލޮބުވެތި ރައްޔިތުން އަދި މި ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަހާއި ދަނޑުވެރިންގެ ދުވަސް މިހާ ކުލަގަދަ ގޮތެއްގަ މި ރަށުގަ ފާހަގަކުރެވިގެން ދިޔުމީ ކަނޑޫދޫ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ހަމަގައިމުވެސް އަޅުގަނޑު ހުވަފެނެއްގައިވެސް ދެކިފައި ނުވާ ފަދަ ޚާއްޞަ ކަމެއް. ހަމައެހެންމެ މިއީ ކަނޑޫދޫގެ ހަމަ ކޮންމެ ރައްޔިތަކަށްވެސް އިހުސާސް ކުރެވިގެންދާނެ ގޮތްކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދުގެ ސަރުކާރުން ދުނިޔޭގެ ކާބޯ ތަކެތީގެ ދުވަހާއި ދަނޑުވެރިންގެ ދުވަސް މިރަށުގައި ފާހަގަ ކުރައްވާ މިފަދަ ހާއްސަ ހަފްލާއެއް ބޭއްވިގެން ދިޔުމަކީ މުޅި ކަނޑޫދޫއަށްވެސް ލިބިގެންދާނެ ފަޚުރެއް. ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެހެންކަމުން، މި ހަފްލާ މިރަށުގައި ބޭއްވުމުގެ ޝަރަފު ދެއްވެވީތީ، ކަނޑޫދޫ ކައުންސިލްގެ ނަމުގައާއި އަދި ކަނޑޫދޫ ރައްޔިތުންގެ ނަމުގަ އަދުގެ ސަރުކާރަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މި ރަށަކީ ބިންބޮޑު އާބާދީގެ ގޮތުން މީސްކޮޅު މަދު ރަށެއް. ނަމަވެސް، އާބާދީއަށް ބެއްލެވުމެއް ނެތި، އަދުގެ ސަރުކާރުން ކަނޑޫދޫގަ ގިނަގުނަ ތަރައްގީގެ މަޝްރޫއުތަކެއް ހިންގަވާކަމީ، ސަރުކާރުން ވަކި ރަށެއް ތަފާތު ކުރުމެއް ނެތި، ހިދުމަތްތައް ދެއްވަމުން ގެންދަވާކަމުގެ އަލިގަދަ ހެއްކެއް. އެގޮތުން، ރަށުގެ ނަރުދަމާ ގާއިމް ކުރުމާއި، ވާރޭފެން ލިބޭނެހެން އިސްކުރު ބަރިތައް ބެހެއްޓުމާއި، ރައްކާތެރި ބޯފެން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ފެން ޕްލާންޓް ގާއިމް ކުރުމާއި، ކުޑަކުދިންގެ ޕާކެއް ތަރައްގީ ކުރުމާއި، އައުޓްޑޯ ޖިމެއްގެ މަސައްކަތް ދަނީ ކުރެވެމުން. އަދި މީގެ އިތުރަށް ކަރަންޓުގެ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ އިތުރު ޖަނަރޭޓަރަކާއެކު ކަރަންޓު ކޭބަލް ފޯރުކޮށްދިނުމާއި، އަދި ހަމަ އެހެންމެ ހެލްތް ސެންޓަރުގެ ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމަށްޓަކާ މުޅިން އާ އިމާރާތެއް ބިނާ ކުރުމުގެ މަޝްރޫއު މިހާރު ވަނީ ބަޔަކާ ހަވާލު ކުރެވިފަ. އަދި ހަމަ އެހެންމެ ސްކޫލްގެ ދެ ކްލާސްރޫމް އެޅުމުގެ މަސައްކަތް ހުއްޓިފަ ވަނިކޮށް، މިހާރު އެ މަސައްކަތްވެސް ބަޔަކާ ހަވާލު ކުރައްވާ ނިމުމަކާ ވަނީ ގާތްވެފަ. ރަށުގައި ހުއްޓިފައިހުރި ފުޓްސަލް ދަނޑުގެ މަސައްކަތް އަލުން ފައްޓަވާ ދެއްވާ، ރަށުގެ ޒުވާނުންގެ ހުވަފެނުގަ ކުލަ ޖައްސާ ދިނުމަކީ ޒުވާނުންގެ އާދޭހެއް. ރައީސުލްޖުމްހޫރިއްޔާ ތާ އަތޮޅުގެ ރަށްތަކަށް ކުރެއްވި ދަތުރުފުޅުގައި މިރަށަށް ވަޑައިގެން، ރަށު ކައުންސިލާއި އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލު ކުރައްވާ، މި ރަށުގައި މިއަހަރުގެ ދަނޑުވެރިންގެ ދުވަހާއި ދުނިޔޭގެ ކާބޯ ތަކެތީގެ ދުވަސް ފާހަގަ ކުރައްވާނެކަން އިއުލާނު ކުރެއްވުން ވެގެން ދިޔައީ ރަށުގެ ދަނޑުވެރިންނަށް އަދި ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ފަޚުރަކަށް. އެ ދުވަހުން ފެށިގެން މި ލިބުނު ކުރު މުއްދަތުގެ ތެރޭގަ މުޅި ރަށުގެ ކުދިބޮޑު އެންމެ ރައްޔިތުން އެކުވެރިކަމާއެކު ދުވަހުގެ ގިނަ ވަގުތުތައް ހޭދަކުރަމުން ދިޔައީ ރަށުތެރެ ސާފުކޮށް ޒީނަތްތެރިކުރުމާއި ކާބޯ ތަކެތީގެ މައުރަޒަށް ތައްޔާރުވުމުގަ. އެހެންކަމުން ރެޔާ ދުވާލު ގިނަ ވަގުތުތަކެއް ހޭދަކޮށް މިހާ ފުރިހަމަ ކަމާއެކު މި ހަފްލާ ކުރިއަށް ގެންދިޔުމަށް މިންނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފައި ވާތީ، ކަނޑޫދޫގެ މުއައްސަސާތަކުގެ ވެރިންނާ، މުވައްޒަފުން އަދި ކަނޑޫދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާއި، ރަށުގެ ޖަމިއްޔާ ޖަމާއަތްތަކާއި، ރަށުގެ ފަންނުވެރި މަސައްކަތްތެރިން އަދި ރަށުގެ އެންމެ ރައްޔިތުން ބައިވެރި މިދުވަސް މިހާ ފުރިހަމަ ފާހަގަ ކުރުމަށްޓަކާ ދެއްވި އެއްބާރުލުމާއި އެހީތެރިކަން ފާހަގަކޮށް، ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާބާދީގެ ގޮތުން ކުޑަ، ވަސީލަތްތައް މަދު ކަނޑޫދޫގައި މިފަދަ ބޮޑު ހަފްލާއެއް ބޭއްވުމަށްޓަކާ ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ބޭނުންވި. މި ހަފްލާ ބޭއްވުމުގައި ކަމާބެހޭ މިނިސްޓްރީތަކުންނާއި، ތާ އަތޮޅުގެ ހުރިހާ ރަށެއްގެ ރަށު ކައުންސިލްތަކާއި، ތާ އަތޮޅު ކައުންސިލްގެ އިތުރުން ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ އަވަށްޓެރި ވަންދޫ އަދި ހިރިލަންދޫ ކައުންސިލުންނާއި ސްކޫލުން އެންމެ ފަހު ވަގުތުގައިވެސް ދެއްވި އެހީތެރިކަމާއި އެއްބާރުލުމަށް އެފަރާތްތަކަށް ކަނޑޫދޫ ކައުންސިލްގެ ނަމުގައާއި ކަނޑޫދޫ ރައްޔިތުންގެ ނަމުގައި ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. މިފަދަ ބޮޑު ހަފްލާއެއް ބޭއްވިގެން ދާނީ ގިނަ ބައެއްގެ އެހީތެރިކަމާއި އެކުގައިކަން ޔަގީން. އެގޮތުން، މި މުނާސަބާ ރާވާ ހިންގުމުގައި އަޅުގަނޑުމެންނަށް އެކި އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާފައިވާ ފަރާތްތައް ހަނދާނުން ފުހެލުމަކީ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންކަމުން، މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗާ އަށާއި، ކިނބިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މުޙައްމަދު ނާޝިޒް އަށާއި، ފެންޓަސީ ޕްރައިވެޓް ލިމިޓެޑަށާއި، ކޮޅުމަޑުލު އަތޮޅު ކައުންސިލަށާއި، ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން އަށާއި، އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަން އަށާއި، ހެޕިޓަސް ފްރެޝް އަށާއި، އަޒްރޯވާ މޯލްޑިވްސް އަށާއި، ހޯޓިފާމް އިންވެސްޓްމަންޓުގެ އިތުރުން ފެނަކަ ކޯޕަރޭޝަން ކަނޑޫދޫ ބްރާންޗުގެ އެންމެހާ މުވައްޒަފުންނަށް އަދި ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ، ކަނޑޫދޫ ކައުންސިލާއި ކަނޑޫދޫ އެންމެހާ ރައްޔިތުންގެ ނަމުގައި ފަށްފަށުން ޝުކުރު ދަންނަވަން. ޖުމްލަކޮށް، މި ހަރަކާތް މިހާ ފުރިހަމަ ކުރިއަށް ގެންދިއުމުގައި އެހީތެރިކަމާއި އެއްބާރުލުން ދެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޝުކުރުގެ ލިސްޓަކީ ނިންމާލެވޭނެ ލިސްޓެއް ނޫން. އެހެންކަމުން، ލިސްޓުގައި ނަން ފާހަގަ ނުކުރެވޭ އެއްވެސް ފަރާތެއް ވާނަމަ، ނިހާޔަތަށް މާފަށް އެދެމުން، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، ދަނޑުވެރިންގެ ދުވަހާއި، ދުނިޔޭގެ ކާބޯ ތަކެތީގެ ދުވަހުގެ ތަހުނިޔާ، ކަނޑޫދޫގެ ކެރޭ ހީވާގި ދަނޑުވެރިންނަށާއި، ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކުގައި ދަނޑުވެރިކަން ކުރައްވާ އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަމުން. މާތް ﷲ ތިޔަ އެންމެ ބޭފުޅުންނަށް ކާމިޔާބީ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް. މި ހަފްލާ ނިންމާލާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ހުރިހާ ހާޒިރީން ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ގައުމީ ސަލާމް ނިމުމުން ހަފްލާގެ ބައިވެރިންގެ ޝަރަފުގަ ކޮޅުމަޑުލު ކަނޑޫދޫގެ ރައްޔިތުން ދެއްވާ ޖާފަތެއް އޮންނާނެ. މި ޖާފަތް އޮންނާނީ ކަނޑޫދޫ ސްކޫލް ހޯލްގަ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ޤައުމީ މި އެކުވެރިކަން. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މިއަހަރުގެ ދަނޑުވެރިންގެ ދުވަހާ އަދި ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ތއ އަތޮޅު ކަނޑޫދޫގަ ބޭއްވި ޚާއްޞަ ޖަލްސާ. މި ޖަލްސާގަ، މި ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް މިވަނީ ދަނޑުވެރިންނަށް މިވަގުތު ދިމާވެފަވާ ތަފާތު އެކިއެކި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ފާހަގަކުރައްވާފަ. އަދި ހަމައެހެންމެ ދަނޑުވެރިކަން މިހާރު ރާއްޖޭގަ ކުރެވެމުން ދާއިރު، ވީހާވެސް ބޮޑަށް އޯގަނިކް މި ގޮތަށް ދަނޑުވެރިކަން ކުރުމަށް އެމަނިކުފާނު ވަނީ ބާރުއަޅުއްވާ އެކަމަށް ގޮވާލައްވާފަ. އަދި ހަމައެހެންމެ މި އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މި ދަނޑުވެރިންނަށް އެންމެ ބޮޑަށް މި ދަތިވެގެން ދަނީ ހާއްސަ ގޮތެއްގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ދަނޑުވެރިކަން ކުރާއިރު މި ދިމާވާ ބިމުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ ކުރިއަށް އޮތް ތަނުގަ ކައުންސިލްތަކާ ގުޅިގެން ސަރުކާރުން މަސައްކަތް ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި އެކަމުގެ ކުރިއެރުންތަކެއް ހޯއްދެވޭނެކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުން ހާމަވެގެން ދިޔަ. މި ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގެ ކުރިން ހަމަ ވަނީ މި ދަނޑުވެރިކަމުގެ ދާއިރާގެ ޚާއްޞަ ގޮތެއްގަ ގިނަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރައްވާފަވާ ބައެއް ފަރާތްތަކަށް އެކަމުގެ އަގު ވަޒަންކޮށް މި ހަނދާނީ ފިލާ ދީފަ. އަދި ހަމައެހެންމެ މި ޖަލްސާގަ ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރ މިނިސްޓަރގެ ވާހަކަފުޅުގަވެސް ހަމަ ދަނޑުވެރިކަމުގެ ދާއިރާ ކުރިއެރުވުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ފާހަގަކުރެއްވި. އެގޮތުން ލޯނު ދިނުމާ އަދި އެނޫނަސް ދަނޑުވެރިކަން ކުރިއެރުވުމަށްޓަކާ އިތުރަށް ފުޅާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން އެމަނިކުފާނު ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. އާދެ، ދަނޑުވެރިކަމުގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މިއަދާ މާދަމާ ހަމަ މި ކަނޑޫދޫގަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދަން ހަމަޖެހިފަވާއިރު، މިއަދު މިވަނީ މި ދުވަސް ފާހަގަކުރުމަށް ކުރިއަށް ގެންދާ މި ބޮޑެތި ހަރަކާތްތައް މި ޖަލްސާއާއެކު މިވަނީ ނިމިގެން ގޮސްފަ. އަދި ހަމައެހެންމެ މާދަމާވެސް ހަމަ މި ދަނޑުވެރިކަމާ ދުވަހާ ގުޅިގެން ހާއްސަ ގޮތެއްގަ މި ކަނޑޫދޫގަ މިއަދު ފެށި މައުރަޒް ކުރިއަށް ދާނެ. އަދި އެނޫނަސް ހަމަ މި ދަނޑުވެރިންނަށް ތަފާތު މައުލޫމާތުތައް ދިނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަ. މި ހިސާބުން އަޅުމެން މި ދަނޑުވެރިކަމުގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކަނޑޫދޫގަ މި ބޭއްވި ޖަލްސާ ނިންމާލުމަށްފަހު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.